హాయ్ అండి, వెల్కమ్ టు మై ఛానల్ తిక్షిత రెసిపీస్. ఈరోజు నేను మీకు స్వీట్ కార్న్ అండ్ పన్నీర్తో పలావ్ ఎలా చేసుకోవాలో చూపిస్తున్నానండి. పలావ్ రైస్. ఇప్పుడు స్వీట్ కార్న్ ఇక దీంట్లో నెయ్యి వేసుకునేసి నేను స్వీట్ కార్న్ కొన్ని రోస్ట్ చేసుకుంటున్నాను. పన్నీర్ ఇలా ఆల్రెడీ కొన్ని రోస్ట్ చేసి పెట్టేసుకున్నానండి. పన్ను పీసెస్ అన్ని ఇలా రోస్ట్ చేసి పెట్టుకున్నాను. స్వీట్ కార్న్ కూడా రోస్ట్ చేస్తున్నాను. స్వీట్ కార్న్ వచ్చేసి ఇలా లైట్గా రెడ్గా అయినాయి. ఇలా లైట్గా రెడ్గా అయినాయంటే మనం పక్కకు తీసేసుకోవచ్చండి. ఇంకా స్టవ్ ఆఫ్ చేసుకొని ఓకే, ఇలా మనం స్టవ్ ఆన్ చేసుకొని పెనం పెట్టుకొని ఒక 3-4 టేబుల్ స్పూన్స్ ఆఫ్ ఆయిల్ వేసుకున్నానండి. దాంట్లోకి తిరువాత గింజలు, కొన్ని ఆవాలు, జీలకర్ర అండ్ దాంట్లోకి సన్నగా తరిగి పెట్టుకున్న గార్లిక్ పీసెస్ అండి. గార్లిక్ కూడా యాడ్ చేసేస్తున్నాను. అండ్ అలానే ఆనియన్స్ స్లైసెస్ లా కట్ చేసుకున్న ఆనియన్స్ కూడా యాడ్ చేసేస్తున్నా. అండ్ క్యాప్సికమ్, స్వీట్ కార్న్ అండి. ఇది స్వీట్ కార్న్ నేను మిక్సీకి వేసి తీసుకున్నాను పీసెస్ని. ఇవి రోస్ట్ చేయలేదు. ఇది ఓన్లీ స్వీట్ కార్న్ని మిక్సీకి వేసి పెట్టుకున్నాను. ఈ 3 కూడా దాంట్లోకి వేసేసి రోస్ట్ చేసుకుంటున్నా. క్యాప్సికమ్ కూడా పీసెస్ లాగా స్లైసెస్ లాగా కట్ చేసుకొని యాడ్ చేస్తున్నాను. అండ్ కరివేపాకు, ఇవన్నీ కూడా వేసేసి ఒకేసారి రోస్ట్ చేసుకుంటున్నా. ఇవన్నీ ఇలాగా రోస్ట్ కొద్దిగా బాగా మగ్గే వరకు మనము చేసుకోవాలండి. ఇలా బాగా కొద్దిగా మగ్గినాయి కదండి. ఇలా బాగా మగ్గిన తర్వాత రోస్ట్ చేసుకున్న పన్నీర్ అండ్ స్వీట్ కార్న్ ఇవి కూడా దీంట్లోకి యాడ్ చేసేసుకోవాలి. పన్నీర్ పీసెస్ అండ్ స్వీట్ కార్న్ పీసెస్ రోస్ట్ చేసుకున్నవన్నీ దీంట్లోకి వేసేసుకున్నానండి. ఇప్పుడు పౌడర్స్ అన్ని, మసాలా పౌడర్స్ అన్ని మనం యాడ్ చేసుకోవాలి. కొద్దిగా పసుపు, 1 టేబుల్ స్పూన్ ఆఫ్ సాల్ట్ అండ్ 1 టేబుల్ స్పూన్ ఆఫ్ కారం, 1/2 టేబుల్ స్పూన్ ఆఫ్ గరం మసాలా పౌడర్ అండ్ కొద్దిగా ఇది పలావ్ పౌడర్ అండి, హోమ్ మేడ్ పలావ్ పౌడర్. ఇది కొద్దిగా యాడ్ చేస్తున్నాను. కొద్దిగా పలావ్ పౌడర్. ఇవన్నీ వేసిన తర్వాత బాగా మిక్స్ చేసేసుకోవాలండి. మసాలా పౌడర్స్ అని ఇలా అంతా మసాలా పౌడర్స్ వేసాక బాగా మిక్స్ చేసుకున్నానండి. ఇప్పుడు తర్వాత మనం రైస్ దీంట్లోకి యాడ్ చేసుకోవాలి. బాస్మతి రైస్ అండి, ఆల్రెడీ బాయిల్ చేసుకొని నేను చల్లారి పెట్టుకున్నాను. ఇప్పుడు దాంట్లోకి దాంట్లోకి డైరెక్ట్గా రైస్ అనేది యాడ్ చేసేసుకోవడమే. ఇంకా ఇలా అంతా రైస్ అంతా యాడ్ చేసుకున్నానండి. యాడ్ చేసుకున్నాక బాగా మిక్స్ చేసుకుంటున్నాను. ఇలా అంతా మిక్స్ చేసేసుకున్నానండి. స్వీట్ కార్న్ అండ్ పన్నీర్ పలావ్ అనేది రెడీ అయిపోయిందండి. ఇప్పుడు ఇంకా సర్వ్ చేసుకోవడమే. సర్వ్ చేసి చూపించేస్తాను. సర్వ్ చేసుకున్నానండి. స్వీట్ కార్న్ అండ్ పన్నీర్ పలావ్ అనేది రెడీ అయిపోయిందండి. సైడ్ డిష్గా నేను ఆనియన్స్ పెట్టుకున్నాను అండ్ రైతా కూడా మనం పెట్టుకోవచ్చండి. నేను రైతా పెట్టుకోలేదు ఇప్పుడు ప్రజెంట్. నేను ఆనియన్స్ పెట్టుకుని సర్వ్ చేసేసుకున్నాను. ఇది మనకి చిన్నపిల్లలు కూడా బాగా స్వీట్ కార్న్ ఇలా చేసేసి అప్పుడప్పుడు మనం ఇలా పిల్లలకి లంచ్ బాక్స్కి పంపించచ్చు. త్వరగా అయిపోతుందండి, చాలా త్వరగా చేసేసుకోవచ్చు. ఇలాగా మనము లంచ్ బాక్స్కి పెట్టుకోవచ్చు. అండ్ మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియో.